กราบสบายดีเด้อจ้า สวัสดีทุกคนเด้อ เย็นก็มาม่า เช้าก็มาม่า ไหนบอกว่าสะอาด น้องมะนาวสะอาด แล้วใส่เสื้อผ้าตั้งแต่เมื่อวานเย็นถึงตอนเช้าเลย น้ำยังไม่อาบเลย ว่าซั่น ตัวแม่สิแท้ว่าจังใดวะบัดนี้ บอกข่อยสิแท้ ข่อยสิแท้ว่าจังใดวะ มันจะเชื่อไหม แท้ไม่แท้ ก็แท้ไปเถอะ แท้ไปเถอะเนาะ สรุปคือ น้องมะนาวอาบน้ำ เปลี่ยนเสื้อนอนแล้ว พอตอนเช้ามานางก็ถอด แล้วก็นางก็มาใส่ตัวที่ลายๆ สีส้มนั่นแหละจ้ะ เออ นั่นแหละ นั่นแหละ อันนี้แท้นะ เพราะว่าถ้าพูด อันนี้มันคือเรื่องจริงไง ถ้าเฮาสิเว้าแบบจังใดแหละพ่อ ถ้าเฮาสิเว้าว่ามันบ่แม่นเด้ อาบน้ำแล้ว เปลี่ยนเสื้อแล้ว เพียงแต่ตอนเช้ามาเขามาเปลี่ยนเสื้อ เอ้า มึงแท้ไปเรื่อยไปว่ะ อันนี้มันเรื่องจริงอ่ะ ขอใช้คำว่าแท้ก่อนซะเนาะ ก็อยากใส่ก็จำมาใส่เองเลย เออ อาหารมีประโยชน์ โซเดียม นู่นนี่นั่น อันนู้น อันนี้ อันนี้ อันนั้น เออ เอา เออ สิว่าวันใดอีกบัดนี้ ก็ลูกอยากกินอีก เอา มันสิว่าแท้อีกบ่บัดนี้ เอาเป็นว่ากินไปเถอะ ดีกว่าไม่มีกิน ขอบคุณที่เป็นห่วง ขอบคุณหลายๆ ที่เอฟซีที่ว่าเป็นห่วงอีหลีเนาะ อันนี้พี่น้อง เออ อัน เดี๋ยวนู่นนี่นั่น เดี๋ยวก็ได้ฟอกตรงฟอกไต เออ เอา เข้าใจ เอา เข้าใจเบิดนั่นแหละ เข้าใจเบิด เออ เดี๋ยวว่าแต่น้องมะนาวหรือข่อยนะ ข่อยสิได้ฟอกแม่นเบิดสองเบิดสามเนี่ย เบิดสามพ่อแม่ลูกนี่แหละ หนึ่งมาข่อยกินเค็มกินเผ็ด เออ คนกินเค็มก็คือกัน กินเผ็ดน่ะก็คือกัน บ่ดีสักอย่างในการที่มนุษย์เลือกกินน่ะ นอกจากคนกินจืดน่ะดี ถ้าคนกินอาหารจืดๆ ล่ะดีหมด กินนมบ่ กินผักกินผลไม้บ่ แม่นยังจืดดีหมด อ้าว อย่างเช่นผัก ผลไม้ ผลไม้ก็อย่างเช่น เลือกเอาผลไม้ที่ว่าไม่หวานเยอะเกินไป เออ เข้าใจบ่ อย่าง แอปเปิ้ล เออ มะนาวนี่กินได้ยิ่งดี แม่น มะนาว แครอท เออ กินไป แม่น หัว เออ มะพร้าว แต่มนุษย์คนเฮาเพิ่นมักแบบใดบัดนี้มนุษย์ มนุษย์เฮาส่วนมากอีหลีร้อยทั้งร้อยนี่มักหวาน มักเผ็ด มักเผ็ด เผ็ด หวาน เค็ม สามรสบัดนี้ แต่หวานกับเค็มบ่ใส่กันได้ มันก็กลมกลืนกัน เห็นว่าสังเกตเขาเจ้าเฮ็ดของหวาน ข่อยผัดบ่มักจืดบัดนี้ ข่อยกินอาหารจืด ข่อยกินบ่แล้ว พี่น้องเอ้ย สิว่าแนวใดซะ แล้วก็ขม เออ ขมก็เป็นบางคน แต่กี้ข่อยก็บ่กินขม ข่อยมาอยู่นำเจ้าแล้วข่อยหัดกินขม ข่อยกินผักกระดอกกระเดาได้ กินหมากลิ้นฟ้าได้ แต่กี้ข่อยก็บ่กิน พี่น้อง เวลากินมาม่าเอาแล้ว โอ้ย แฟนพันธุ์แท้ ขอบคุณเด้อค่ะ เออ แฟนพันธุ์แท้ แต่ข่อยก็ยังลืมเลยว่า เอ้า ลูกข่อยใส่เสื้อตัวเก่าหรือตัวใหม่ ข่อยลืมเลย ว่าซั่นซะ ข่อยยังบ่คิดพ้อเลย พอข่อยมาเห็นคลิป โอ้ แฟนพันธุ์แท้ เออ เย็นเช้ากลางวันเย็น กะเว้าแน่ล่ะ เย็นกินอันมาม่า เช้ากินมาม่า เพลก็กินหยังบัดนี้ เพลกินหยังบัดนี้ ตอนเพลน่ะ ตอนเที่ยงน่ะกินหยังบัดนี้ กินฮอดข้าวผัด ตอนแลงน่ะกินหยังบัดนี้ ฮะ เวลากินนมก็เว้าแน่ล่ะ เออ เวลากินไก่ทอดก็เว้าแน่ล่ะ หรือว่าไก่ทอดเป็นหยัง เป็นมะเร็งอีกบ่ บ่ มันบ่ดีอีกบ่ ไก่ทอดนะ ข้าวผัดเด้มื้อนี้ ข้าวผัดเด้ ข้าวผัด เอาข้าวเจ้านี่มาผัดกับไข่นี่ มีประโยชน์ พี่น้องเอ้ย แต่ข้าวเหนียวต้มกับไข่ หรือกินกับไข่ทอดนี่ ไม่มีประโยชน์ ไม่ได้ กินแต่ไข่ เฮ็ดอะไรนี่ กินแต่ไข่เหมือนน้องมะนาวบัดนี้ เออ กินข้าวเหนียว ข้าวเหนียวมันไม่ดี น้ำตาลเยอะ เอาลูกข้าวเหนียวค่ะ กินข้าวเจ้าบ่แล้วค่ะ เฮือนข่อยกินข้าวเจ้าบ่แล้ว นี่ข่อยหิวอีกแล้ว จักหน่อยข่อยนึ่งข้าวเต็มติ๊บอยู่เดี๋ยวนี้ ข่อยหุงข้าวเจ้า กินข้าวเจ้า ข่อยกินบ่แล้ว เออ มันกินแล้วมันหิวบ่อยมาก รู้หรือเปล่า เออ เดี๋ยวสิให้มะนาวกินนึ่งปลากับแม่จักหน่อย วันนี้สิกินได้บ่นึ่งปลา ไม่รู้ เออ บัดเวลานางกินปิ้งซี้นปิ้งหมูบ่เคยถามบัดนี้ อ้าว ถ้ากินปิ้งซี้นว่า เออ พ่อย่ำให้ขี้แข้วว่าซั่น สกปรกโสโครก เออ แม่นอยู่ดอกอันเนี้ย เวลานางกินปิ้งหมูก็บ่เคยเห็นเขาเจ้าถามเด้ สรุปแล้วมนุษย์ เออ เพิ่นก็ถามแต่ยัง สรุปแล้วคนเฮามันบ่ถืกใจซุมเจ้า เพราะว่าซุมเจ้าบ่มักครอบครัวข่อย เออ สรุปไป มันบ่แม่นเป็นห่วงดอก เพราะว่าอยากเว้าใส่หลายกว่า ซุมเจ้าบ่มักครอบครัวข่อย อยากเว้าให้ บ่ได้เฮ็ดหยัง คือข่อยบ่กินกาแฟอเมซอนนี่ ข่อยกินกาแฟซองนี่ ก็เว้าให้ข่อย ก็ข่อยบอกเด้ ข่อยบ่มีเงิน ข่อยบ่มีเงินคือตะกี้ ตะกี้ข่อยกินแท้ มื้อละแก้วสองแก้ว เออ เดี๋ยวนี้ข่อยก็กินนานๆ กินทีอาทิตย์หนึ่ง หรือว่า 2 อาทิตย์กินเทื่อหนึ่ง นั่นนะพี่น้อง พุ่นมาเต้น เป็นแนวนั้น เออ ทำไมไม่ไปกินกาแฟอเมซอนนั่งแอร์ตากเย็นๆ ล่ะ เอา ส่ำนั่งแอร์ อยากไปนั่งก็นั่งได้เด้อล่ะ เขาบ่ได้ห้ามเด้อล่ะ แม่นบ่มีเงินซื้อกินเขาก็ให้นั่ง ร้านกาแฟถ้าบ่อายคน เออ ถ้าสิซื้อกินก็ซื้อได้อยู่ดอก เออ คนเฮานะ มันก็บ่อยากกินนี่แหล้ว มันบ่มี มันก็บ่คิดสิอยากกิน ว่าซั่นซะ เก็บไว้ให้ลูกดีกว่า ลูกเพิ่นนับมื้อกินบัดนี้ คนเฮามันก็ต้องนึกเห็นลูก คนมีลูกมันก็นึกเห็นลูก ข้อยนะจ้ำแจ่วเขาได้ดอก อ่ะ ร้องเพลง เออ ร้องเพลง ร้องเพลง มันเป็นแนวนั้น บ่ต้องมาเว้าใส่กูดอก เร็วๆ เร็วๆ เออ ถ้ากูมีกูสรรหาเอง คือเรื่องการโรงเรียนคือการขอบคุณเอฟซี มีแต่น้องมนต์มีแต่พูดว่าไม่มีเงิน ไม่มีเงิน แล้วจะให้น้องไม่ไปโรงเรียน เออ แม่น เอาเป็นว่าข่อยยังบ่พร้อม เอาไปเรียนมื้อใดก็ได้ จบ บ่ให้เกินปีหน้าดอก เอาเป็นว่าข่อยยังบ่ได้พร้อม ข่อยเว้าส่ำนี้เนาะ บ่เว้าเรื่องเงินซะ ถ้าว่า เออ ไม่มีเงิน หยังก็มาเว้า หยังก็ เรียนโรงเรียนฟรี โรงเรียนรัฐบาลก็ต้องซื้อชุด ซื้อสมุด ซื้อ อ้าว แม่น หรือรัฐบาลให้มึงบ่ มึงเอาลูกมึงไปเรียนหนังสือ รัฐบาลให้มึงบ่ กูซื้อเอาได้ลูกกูเข้าโรงเรียนแต่ละโรงเรียน เออ กูสิบอกไว้ให้ บ่ต้องมาเว้าประชดกูดอก กูเว้าเรื่องจริงอันนี้หั่น เออ กูซื้อเอา ชุดหนึ่งก็ 200-300 บาท เออ ชุดนักเรียนนะ ก็ไม่ได้ถูกๆ เออ บัดนี้ห้าชุด นอกจากชุดพื้นเมืองนะเพิ่นแจกฟรี ชุดเพื่อนเมืองอะ แม้แต่ผ้ากันเปื้อนก็ต้องซื้อ ทั้งแจกสมุดดินสอ เขาอยากได้เองเขาก็ซื้อเอง เอาน่ะ ก็ต้องซื้อ เพิ่นก็ให้ด้านเพิ่นให้ได้นะ พื้นฐาน โรงเรียนอันนี้ ที่ข่อยเอาไปเรียนล่าสุดนี่ โรงเรียนอันหยังก่อนนี่ เออ โรงเรียนอันนี้ค่ะ เพิ่นจัดให้เป็นชุดเลย ข่อยก็จ่ายเงินไปเลยจ้า พวบเลยจ้า 10,000 บาทเลยจ้า เข้าไปนะ เออ สิว่าแนวใดซะ เออ จ่ายเข้าไปเลย 10,000 บาทเลย อันโรงเรียนเสียเงินนะ โรงเรียนบ่เสียเงิน ข่อยก็เบิดอยู่ดอกพันกว่าบาทไป ซื้อชุด ซื้อหั่นซื้อนี่ เออ เขาบ่เว้าซะ เอาบ่เว้าซะเรื่องเงิน มันเป็นการข้ออ้างเนาะ เจ้าน่ะว่าบ่มีเงิน เจ้าน่ะลูกเพิ่นสิบ่ได้เรียน บัดเว้าไปอีก เออ แม่นความซุมเจ้า ถูกต้องอันนี้ เออ ถูกต้อง คือโรงเรียน เอาเป็นว่าข่อยยังบ่ทันได้อยากไป คือโรงเรียนล่าสุดที่ เออ จบสั้นๆ บ่ต้องถามว่า เป็นเพราะเหตุผลหยัง บ่ต้องถามเหตุผล เหตุผลมันอยู่ในใจนี่ เออ เอาเวลาของเอฟซีที่แบบประสงค์ร้ายประสงค์ดีหั่นนะ เออ ดูแลตัวเองก่อนเด้อค่ะ เรื่องอาหารการกินคือกัน มีกินอะไรคนทุกข์ ข่อยสิบอกไว้ให้เด้อ ขอแต่เขามีกิน เขาบ่ได้ฮู้แต่ว่าเขาสิเป็นโรคอันนั้น โรคอันนี้ โรคอันนี้สิเข้ามา เขาฮู้แต่ว่าเขาอิ่มท้องนอนหลับ คนทุกข์นั่น เออ แต่คนรวยเขาสิคิดว่ามื้อนี้กูสิซื้อหยังมากิน กูสิกินหยังมื้อนี้ คนจนล่ะกูสิกินข้าวกับหยังมื้อแลงนี่ มันเป็นแนวนั้น โอ้ มีไข่ กูกินไข่ แต่คนรวยมื้อนี้กูสิไปซื้อหยังมากินเนาะ แต่คนทุกข์น่ะกูสิได้หยังกินเนาะ มันต่างกันเหลือเกิน ว่าซั่นซะ คำว่ามีเงินกับบ่มีเงินนะ แล้วก็บ่ต้องมาว่าว่า โอ้ กรรม ดูถูกคนมากมาย โอ้ ซอรี่นะคะ เสียใจด้วยนะคะ เออ ถึงสิปากแบบนี้ก็บ่เคยดูถูกคนก่อนจ้ะ มีแต่คนมาดูถูกฉันก่อนค่ะ มีแต่คนเว้าให้ฉันก่อนค่ะ ฉันจั่งได้ด่ากลับค่ะ เออ ขนาดคนที่ฉันบ่ได้ด่า มันยังออกมาด่าฉันเลย ฉันยังบ่ฮู้อีโหน่อีเหน่เลย ย้อนมันหิวแสงน่ะ ฉันยังบ่รู้จักมันเลยจ้ะ ฉันยังไม่ได้ตีสนิทกับมันเลย มันแค่มาดูคลิปมันก็ตั้งกล้องมาด่าฉันแล้วจ้ะ เออ เข้าใจด้วยนะคะ ถ้าว่าฉันไม่ดีนะ คนดีออกมานั่งด่าคนไม่ดี เออ บาดนี้คนกลุ่มมากไปอันย่องยอสรรเสริญว่าคนดีว่าซั่น อันใดว่าดี อันถืกใจมึงว่าดี เออ ถ้าบ่ถืกใจเขาสิเอิ้นว่าดี เออ คือข่อยมันบ่ถืกใจคนหลายๆคน แต่ข่อยก็บ่ได้ทำความเดือดร้อนให้กับไผ ข่อยมีกินข่อยก็กิน บ่มีกินข่อยก็จ้ำแจ่วปลาแดกของข่อยไป ขอแต่ข่อยบ่ขาดข้าวขาดน้ำในเฮือนก็พอแล้ว ลูกข่อยถึงข่อยสิทุกข์สิยาก มันก็บ่ได้ขาดนม มันก็ได้กินนมอยู่คู่มื้อคู่มื้อ ลูกข่อยก็ได้ เออ ข้าวต้มขนมข่อยก็ซื้อให้ลูกข่อยกินเต็มที่อยู่แล้วแต่ละมื้อ เออ สิบอกไว้ให้ซะเด้อ ถึงสิอยู่บ้านเช่า เออ มึงก่อนมึงดูถูกเขา มึงอยู่บ้านเช่าห้องแถว อ้าว กูดูถูกคนนี่มันด่ากู บัดนี้ เออ มันมาเว้าใส่กูก่อน เออ กูบ่ได้เว้าภาพรวม อยู่ห้องแถวกูก็บ่ได้เว้าภาพรวม คนอีมันอยู่ห้องแถวมันมาด่ากู กูอยู่เฮือน กูอยู่เฮือนกู มาเว้าเฮือนกู เอ้า กูก็เว้าใส่มันคืน บัดสูเพิ่นสิไปตีกันภาพรวม สูเฮ็ดแบบนี้นะ กูสิบอกไว้ให้ สูบ่มีความยุติธรรม บ่มีความ เขาเอิ้นว่าอีหยัง เห็นแก่โต เขาด่าตัวเองดิ้นแผบแผบ บัดตัวเองด่าเขา จับกลุ่มด่าเขาคือหมาหุมตอมขี้นี่ เออ บัดบ่ว่า เออ ใส่ร้ายตึงไฟดี โคตรเหงาบ่ได้หยัง เออ อันอย่าเว้า ถ้าด่าพ่อด่าแม่กู อันด่านำกัน มึงก็ด่าคือกัน มึงก็ด่าครอบครัวกูคือกัน ด่าพ่อด่าแม่ข่อยคือกัน มึงก็ด่าพ่อด่าแม่ข่อยค่ะ บ่แม่นมึงบ่ได้ด่าค่ะ มึงด่าคือกัน เฉพาะฉะนั้นก็ต่างคนต่างด่า เออ ของแบบนี้มันตบมือข้างเดียวบ่ได้ดังเด้อค่ะ คุณพี่ คุณพี่โลกสวยทั้งหลาย อาหารการกินน้องมานานี่ เวลากินมาม่า เวลากินไข่ โอ้ย กระหน่ำกระหน่ำกระหน่ำ ชักชวนเขามาคอมเมนต์ใส่เขา เว้าใส่เขาให้เขาดูแย่ ให้พ่อแม่เขาอันดูแย่ เออ กระหน่ำพุ่ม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 ลงมา บัดเวลากินอาหารดีๆ บ่ว่าบ่ย่อง อันเดี๋ยวกาแฟหรอก เดี๋ยวกินหยังกะซ่างแล้วมันใหญ่เลย มัน 7 ปีเลย ตะกี้กู 7 ปีกูยังกินกาแฟนม เออ ไผสิบ่อยาก อากาศมันร้อน เด็กน้อยมันก็อยากกินเย็นๆ หวานๆ เออ เอ้า ส่ำนี่แหละพี่น้องเอ้ย